নমস্কার মত স্বাগত করুছি সতী সাই মিশ্রা আজ মতো দুইটি গুরুত্বপূর্ণ প্রসঙ্গে আমি মত প্রথম প্রসঙ্গটি হচ্ছে যা কি আমার দৈনন্দিন জীবন সহ জড়িত টমাটো বা বলাতি বাইগণ আমি যাকে কে এবং তার দর শহে টঙ্কা টপিছি তা প্রথম প্রসঙ্গ টমাটো আট দেট হন্ড্রেড যে বাতা বাইগণ বা টমাটো আমি দেখিলে বেছি দিন নু প দিনে মাস তলর কথা বলে কি। ଅଭାବୀ ବିକ୍ରି ଯୋଗୁଁ ଚାଷୀମାନେ ଟମାଟୋ ଢାଳି ଦେଉଥିଲେ ବଲାଙ୍ଗୀର ଏବଂ ରାଜ୍ୟର ବିଭିନ୍ନ ଅଞ୍ଚଳରେ ଏବଂ ଯେଉଁ ଟମାଟୋ ଦଶ ଟଙ୍କା ପନ୍ଦର ଟଙ୍କା କେଜିରେ ବିକ୍ରି ହେଉଥିଲା ମାସେ ଭିତରେ ଏମିତି କ'ଣ ପରିସ୍ଥିତି ହେଲା ଯେ ତାର ଦର ଶହେ ଟଙ୍କା ଟପିଗଲାଣି କଟକ ଭୁବନେଶ୍ୱରର କେତେକ ସ୍ଥାନରେ ଶହେ କୋଡ଼ିଏ ଟଙ୍କାରେ ବିକ୍ରି ହେଉଥିବା ନେଇ ମଧ୍ୟ ଖବର ଆସୁଛି କାହିଁକି ଏଭଳି ପରିସ୍ଥିତି ଯେଉଁ

ବିଭିନ୍ନ ପରିବା ମାର୍କେଟର ଯାହା ଆଜିର ଦର ରହିଛି ସେ ଆଧାରରେ ଆମେ ଆପଣଙ୍କୁ ସୂଚନା ଦେଉଛୁ ତ ପଶ୍ଚିମ ଓଡ଼ିଶାର ପ୍ରମୁଖ ସହର ସମ୍ବଲପୁରରେ କ'ଣ ରହିଛି ସ୍ଥିତି ଆମେ ଯିବା ଶୁଭଶ୍ରୀ ଆମ ପ୍ରତିନିଧି ଯୋଡ଼ି ହୋଇଛନ୍ତି ସମ୍ବଲପୁରରୁ ଶୁଭଶ୍ରୀ ଟମାଟୋ ଦର ବା ବିଲାତି ବାଇଗଣ ଦର ଯେଉଁଭଳି ଭାବରେ ଆକାଶ ଛୁଆଁ ହୋଇଛି ସମ୍ବଲପୁର ସହରରେ ଆଜି ଟମାଟୋର ସ୍ଥିତି କ'ଣ କେତେ ଟଙ୍କାରେ ବିକ୍ରି ହେଉଛି ଟମାଟୋ କିଲୋ ପିଛା দেখুন শক্তি সম্বলপুরে যেমি আমি আগুরু যে লেম্বু পরে এবার টমাটো দর আকাশ ছুঁছে দেখেব চিত্র যে সম্বলপুর যে প্রমুখ বজার রয়েছে গোল বজারে আমি অছু সম্বলপুরে যদি কেবা লেম্বু পরে এবার টমাটো দর আকশ ছুঁচি যদ্বার কি যে গ্রাহক রয়েছেন তাপরে এর বেশ প্রভাব পড়ুছে কিন্তু যদি দেখবা পাঁচ দিন ছিন পূর্ব যদি কেবা টমাটো দর কোড়িয়ে পঁচিশ টাকা লাগে এবার যদি দেখা সম্বলপুর মার্কেটে সতুরি রু অশি টাই টমেটো

ନିଶ୍ଚିତ ଭାବରେ ଶକ୍ତି ଆମ ସାଙ୍ଗରେ କିଛି ଜଣ ବ୍ୟବସାୟୀ ମଧ୍ୟ ଅଛନ୍ତି ତାଙ୍କୁ ପଚାରିକି ବୁଝିବା ଯେ ଆକ୍ଚୁଆଲି କାରଣ କ'ଣ ରହିଛି ଭାଇ କ'ଣ କହିବେ ଟମାଟୋ ଯେଉଁ ହଠାତ୍ ଦର ବୃଦ୍ଧି ପାଇଛି କ'ଣ ଏହାର କାରଣ ରହିଛି ଏଗ୍ରେ ଟମାଟୋ ଏଗାରଶହ ଟଙ୍କା ବାରଶହ ଟଙ୍କା ଟ୍ରିଆ ହେଉଛି ଯେଉଁଟାକି ବହୁତ ମହଙ୍ଗା ହେଉଛି ମାନେ ସେଥିରେ ପୁଣି ସଡ଼ା ଦାଗୀ ସବୁ ଆଉ ମାନେ ଗରମ ପଡ଼ୁଛି ଖରାଦିନେ ସବୁ ରେଟ୍ ବଢ଼ିଯାଇଛି ଷାଠିଏ ଟଙ୍କା ଟଙ୍କା ଷାଠିଏ ଟଙ୍କା ମିନିମମ୍ ରେଟ୍ ସତୁରି ଟଙ୍କା ଅଶୀ ଟଙ୍କା ଯାଏ ବିକ୍ରି ହେଉଛି ટટો મનેંગલ આવ પચીસ ટં સતુરી અશી ટં બી અગા સર્ટ ચાલુ સર્ટ ચાલુ છે ટોટ ચાલુ છે নিহত ভাবে শক্তি আমি ব্যবসায়ী যে রয়েছেন তাঁর প্রতিক্রিয়া নেভি ভাবে টমাটো দর অচানক ভাবে বৃদ্ধি পাইছি তেমন কুয়া যাই যে কুচি যে আসিলা বেড়ে যে টমাটো বাহু যে আসুক আমদানি যে আসু সে রাস্তায় খারাপ হয়ে যায় পেতে কিন্তু যেহেতু খারা দিন রাশি অধা টমেটো পচি সড়িযু কিন্তু কুমার কিন্তু যেভাবে ভাবে দর বৃদ্ধি পাচ্ছে দিনকু দিন তাহা নিশ্চিত ভাবে সাধারণ খাউটি উপরে প্রভাব পকওছে শক্তি ସାଧାରଣ ଖାଉଚିଙ୍କ ଉପରେ ପ୍ରଭାବ ପଡ଼ିବାଟା ସ୍ୱାଭାବିକ କଥା କାରଣ ଟମାଟୋ ଯେଉଁ କଥା କହୁଥିଲେ ଗ୍ରାହକ ଜଣକ ଯେ ଇଏ ଟମାଟୋ ଏଭଳି ଏକ ପରିବା ଯେଉଁଟାକି ସବୁଥିରେ ତା'ର ବ୍ୟବହାର ହୁଏ ଆପଣ ଯାହା ବି କରନ୍ତୁ ଡାଲିଠୁ ଆରମ୍ଭ କରି ଯେକୌଣସି ପ୍ରକାର ତରକାରୀ କରନ୍ତୁ ଯାହା ବନାନ୍ତୁ ସେଥିରେ ଟମାଟୋ ବ୍ୟବହାର ହୋଇଥାଏ ତେଣୁ ଟମାଟୋ ନହେଲେ ଅଚଳ କିନ୍ତୁ ଟମାଟୋ ଦର ଏଇଭଳି ଯେଉଁଟାକୁ ନେବା ପାଇଁ

সেটি আপনি যাই বুঝতে পার মানে টমেটো হোনি উৎপাদন হোনি কি কখন কারণ রয়েছে যে বাহিনা এর টমেটো খারাপ হয়ে যাই বহু বাহার উপমটো এর সপ্লা হচ্ছে যে টমেটো আপনার খারাপ হয়ে যাচ্ছে কারণ কম রয়েছে কিন্তু

देखील बरगड याची बहुत कम मात्र राहूची जोटा की मेटा बेंगलोर जो रेट होऊची सी ेटू सी हिस बेटी मे एशा टे बारश्न टी मे एगारश्ण टे किणू हे पू भाफडा सगळ अशी आम्ही षाठ टाका आम्ही पड जाऊची हे सब पड जाऊची निश्चित भाव शक्ति व्यवसायी रही प्रतिक्रिया में ले जे, जो कारण से दर्शाऊ टमाटो दर वृद्धि पाई पर धन्यवाद शुभश्री जो, जो भाव में संबलपुर चित्र देखुते व्यवसायी प्रतिक्रिया शुणिले बेंगालुरु कर्णाटक रू तो टमाटो आसूशार बिक्री हो चाषी जिते बंपर उत्पादन होल्ड स्टोरेजर अभाव ଆମ ଟମାଟୋକୁ ସଂରକ୍ଷଣ କରାଯାଇ ରଖାଯାଇ ପାରିଲା ନାହିଁ ପାଞ୍ଚ ଟଙ୍କା ଦଶ ଟଙ୍କାରେ ଯେତେବେଳେ ଟମାଟୋ ବିକ୍ରି ହେଉଥିଲା ବେଶି ଦିନ ତଳ କଥା ନୁହେଁ ମାସେ ଦେଢ଼ ମାସ ତଳ କଥା ଏବଂ ସେ ସମୟରେ ଯଦି ଟମାଟୋକୁ ଯଦି ସଂରକ୍ଷଣ କରାଯାଇଥାନ୍ତା ଯେଉଁ ସମୟରେ ବେମ୍ପର ଉତ୍ପାଦନ ହେଉଥିଲା ତାହେଲେ ଆଜି ଆମକୁ ଶହେ ଟଙ୍କା ଦେଇକି ଟମାଟୋ କିଣିବାକୁ ପଡ଼ୁନଥାନ୍ତା ତ କେବେ ରାଜ୍ୟ ସରକାର ଚେତିବେ ଏ ଦିଗରେ ଆମ ଚାଷୀ କ୍ଷତି ସହଛନ୍ତି ଯେତେବେଳେ ସେମାନେ ବେମ୍ପର୍ ପ୍ରଡ଼କ୍ସନ୍ କଲେ ବ୍ୟାପକ ଉତ୍ପାଦନ କଲେ

ଯୁବତୀ ଏ ନେଇ ଅଭିଯୋଗ କରିଛନ୍ତି ତାଙ୍କୁ ଅଭିଯୁକ୍ତ ଘରକୁ ଡାକିନେଇ ମଦ ପିଆଇ ଅଚେତ ଅବସ୍ଥାରେ ତାଙ୍କ ସହିତ ଦୁଷ୍କର୍ମ କରିଥିବା ପାହାଳ ଥାନାରେ ଅଭିଯୋଗ କରିଛନ୍ତି ଯୁବତୀ ଜଣକ ଏବଂ ଯୁବ ଯୁବ ଅଭିଯୁକ୍ତଙ୍କ କବଳରୁ ଯୁବତୀ ଜଣକ ଖସିଆସି ଥାନାରେ ଏ ନେଇକି ଏତଲା ଦେଇଛନ୍ତି ଲିଖିତ ଅଭିଯୋଗ କରିଛନ୍ତି ଆଧାରରେ ଜଣେ ଅଭିଯୁକ୍ତକୁ ଗିରଫ କରାଯାଇଛି ଅଭିଯୁକ୍ତର ନାଁ କିଶନ ଅଗ୍ରୱାଲ ବୋଲି ଜଣାପଡ଼ିଛି सुशांत साहू आम प्रतिनिधि अधिक अपडेट सहित तो जोड़ी होती सुशांत ये पूरा घटना कौन केमी घटना घटला डिटेल किसी जना पड़ा कि वर्तमान सुधा দেখুন শক্তি সাইী আমাকে যা সূচনা রয়েছে প্রথমে উভয় যুবক যুবতির রাজধানী এক ঘরো বার কু এবং সে বারে সে মদ্যপান করে তাহলে যুবক জনক যে রাম পাখে যা সূচনা রয়েছে পাহাল থানা অন্তর্গত গোটে স্থানের যুবক জনক র সেই স্থানক যুবক জনক যুবতী নেযাইলে এবং যুবতী জনক যা অভিযোগ যে তাকু দুষ্কর্ম করে সে অভিযোগ করুক তা আপনার দেখি যেতবে যুবতী জনক কৌশল ক্রমে সেই যে খচি আছিলে খচি আছিল চাৰি পাহান এক লিখিত অভিযোগ কৰিলে লিখিত অভিযোগ অনুসাৰে পাহিছ এক প্ৰকাৰ জনে যুৱক গিৰিফ কৰিছিল যুৱকজণকৰন অগ্ৰাল তে যুৱকজ কিশন অগ্ৰৱাল সৈতে যুৱতী জান সম্পৰ্ক ৰ মানে পূৰ্বে কেতিয়াবা ৰুম কু আছিল না গত কালি যা প্ৰথম আছিলে নিহতভাৱে এইটাই গোটেই প্ৰকাৰ বৰ্তমান সুদ্ধা কয় গ'লে জনা পাই কাই উভয় কিশন অগ্ৰৱাল কথা কেমা কিংবা যুবতী জনক কথা কে গণমাধ্যম সামনে বি মুহ খোলি না কোশিব প্রতিক্রিয়া কিন্তু বরিষ্ঠ পুলিশ অধিকারী মানে কিছু সময় পরে যে প্রেসমিট করবে ভুবনেশ্বর ডিসিপি সে সম্বন্ধে সূচনা মিলার সম্ভাবনা রয়েছে তাস্ত সবু বড় প্রশ্ন যে যুবক জনক যুবতী না জান যদি যুবক জনক যুবতী জাঁ ন তবে যুবতী জনক কিমি তাহলে রুম পর্যন্ত যাই যাইপারিলে তেমন ভাবে গোটে প্রশ্ন উঠুক যা কি মানে যুবক জনক যুবা যুৱতীক জাতিলে তুমি নিহতভাৱে তুমি যুমুনি যাইছিলে যাতে দুষ্কৰ্ম অভিযোগ কৰোঁ যুৱতী জাৰ পুলিচ তুমি গিৰফ কৰিছে কিশন অগ্ৰ কিশন অগ্ৰাল গিৰিফ কৰিবলৈ প্ৰথমে তাক কাপিটাল হস্পিটালু নিৰ স্বাস্থ্যৱস্থা পৰীক্ষা কৰা স্বাস্থ্যৱস্থা পৰীক্ষা কৰা সেই প্ৰয়াস কৰিলোঁ তাৰ প্ৰত্ৰিয়া নেপাই যুৱতীজুনীৰে কিছু সত্যসত্য ৰ ঘটনা ঘটি থাকিল গতি ৰাতি କ'ଣ ଘଟିଥିଲା ସେ ମଧ୍ୟ ଆମେ ପଚାରିବାକୁ ପ୍ରୟାସ କରିଥିଲୁ ମାତ୍ର କିଶନ ଅଗ୍ରୱାଲ କୌଣସି କିଛି ପ୍ରତିକ୍ରିୟା ଦେଇନଥିଲା କିନ୍ତୁ ବର୍ତ୍ତମାନ ସୁଦ୍ଧା ଆପଣ ଦେଖନ୍ତୁ ନା ଯୁବତୀ ଜଣଙ୍କର କୌଣସି କିଛି ପ୍ରତିକ୍ରିୟା ଦେଇଛନ୍ତି ନା କିଶନ ଅଗ୍ରୱାଲ କୌଣସି କିଛି ପ୍ରତିକ୍ରିୟା ଦେଇନାହାନ୍ତି ତେଣୁ ନିହାତି ଭାବେ କହିବାକୁ ଗଲେ ଘଟଣାର କୌଣସି ସତ୍ୟାସତ୍ୟ ଜଣାପଡ଼ିନାହିଁ ଏବଂ ଯାହାକି ଖାଲି ଅଭିଯୋଗର ଯୁବତୀ ଜଣଙ୍କ ଅଭିଯୋଗ ଆଧାରରେ କିଶନ ଅଗ୍ରୱାଲକୁ ଗିରଫ କରାଯାଇଛି ତେବେ ବର୍ତ୍ତମାନ ସୁଦ୍ଧା ତ ବିଶେଷ କିଛି ଘଟଣାରେ ଜଣାପଡ଼ିନାହିଁ ଯୁବତୀ ଜଣଙ୍କ ସହିତ କିଶନ ଅଗ୍ରୱାଲଙ୍କ କଣ ସମ୍ପର୍କ ଥିଲା ଏବଂ ଗତକାଲି କେଉଁ ସମୟରେ ତାଙ୍କୁ সেই নেকি রুম কো যাইtile এবং কেউ স্থানরে সেমানে মধ্যপান করtile কেউ পারে এক্যাটি মিসি কি সেসবু কিছি জানা পডি নাহি তেবে জেতে বলে দুইটা সময়রে জাম পাখরে সূচনা রইজি भुवनेश्वर ডিসিপি একো সাংবাদিকক সমমেলনী করিবে। এই এই সাংবাদিকক সমমেলনের এনি অধিক তথ্য মিলি পারে বলি মধ্য আমি আশা রাখিচু ওকে তো দুইটা সমারে অধিক স্পষ্টতা আসি পারিব জেতে বলে કમિશનર કમિશનરેટ પુલ પક્ષર્ સાંજિક સંમિન કરાવ્યું સુશાંત આસિ આપી મિશ્ર મોજો નીૂઝરૂમ્રુ અધિક અપડેટ સહિત જોડી હોય છે મનાકની જો મંદાકીની જેભળી પર એ ઘટના બડી ચાલી છે ઓડિશા એકરેત મહિલા વિરુદ્ધ રે હિંસા ઘટના રે ઓડિશા ચર્ચા રે રહી આસી રહીઆસી ખાસ કરી દુષ્કર્મ ઘટના જો જે ભાવ બડી ચાલી છે ઓડિશા રે લગાતાર વર્ષકુ વર્ષ ઇ સરકારી તથ્ય કહું એ જો ઘટના રાજધાની રે ઘટે છે જે પૂર્વરૂ অভিযোগ আছে যে ভিন্ন ভিন্ন উপায় রেখে ভলি ভাবে যুবতী মাননক সহিত হিংসা করা যাওচি যুবতী মাননক সহিত দুষ্কর্ম করা যাওচি তো ইয়ে গটসে সেই ভলি ঘটনা जे ইয়ে অনেক দ্বন্দ্ব সৃষ্টি করুচি जे যুবক উভয় উভয় কো জানি থিলে কি না জোর জবরদস্তে ভলি করা যায়চি নিসা দিয়া যায় কি বা মদ পিয়া যায় কি অচেতন অবস্থায় দুষ্কর্ম করা যাবা ইয়ে নিশ্চিত রূপে অতি জঘন্য ঘটনা सत्य साई अपना आलोचना कर राज्य में महिला मैंने सुरक्षित ना गोटिए घटना नुहे बर्तमान जो घटना मते आगुरी प्रकार ये घटना सामना को आसी आउे देखा ओडिशे खास करोट झील बर्तमान जिते रास्ता को बाहर को बाहर से निजे सुरक्षित कि ना से जानी ना आ सब बड़ कथा पुलिस भी एस्क्रियता कारण देखो बर्तमान जो भाव में गोटे झील को मद पीआ

ଦଣ୍ଡ ବିଭାନ ବିଧାନର ଯୋଉ ବ୍ୟବସ୍ଥା ରହିଛି ଓଡିଶା ଏଥିରେ ପଛରେ ପଡିଛି पूरा रे जी दंड विधान व्यवस्था कथा देखा मात्र 9.2 प्रतिशत रही दंड विधान व्यवस्था आ पूरा देश में जो इ यंड विधान व्यवस्था रही एक दशमिक सात प्रतिशत किंतु देखू हार रही नौ दशमिक दुई प्रतिशत मात्र एथ्रु प्रमाणित भाबरे अपराधी माने अपराध जेउ भली भाबरे दुर्बृत माने अपराध घटाउचंती से बारे सक्षम हो जा कौन भाबरे दंड विधान ব্যৱস্থা নাই যাফল অপৰাধ ঘটাই অপৰাধ কৰি নাৰী মানুহ নেওচিমান মহিলা মানুহ মহিলা বিৰুদ্ধে অপৰাধ ক্ষেত্ৰৰে ओडिशा कु दिन अति खराब स्थित को जा एनसीआरबी रिपोर्ट वर्षकू बर्ष जो भाव में आसू ये अति चिंताजनक ये घोर उद्वेगजनक तथ्य एवं ए घटना जिते ब राजधानी रे ए, ए घटना एठी च, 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 त ये चर्चा को ये अति संवेदनशील प्रसंग मुशांत आपुकू आसबी जो युवती जनक अभोग कालापर एवे से कौटी अच्छा युवती जनकर किसी कौठिकार एवं से पिला सहित किशन अग्रवाल सहित थिला रिलेसन इला विषय कि जाने कि जुवती ब्याकग्राउन्ड सम्पर्क जना कि ଦେଖନ୍ତୁ ଶକ୍ତି ସାହି ଯେହେତୁ ଉଭୟ ଯୁବତୀଙ୍କ କଥା କହିବା କିମ୍ବା କିଶନ ଅଗ୍ରୱାଲଙ୍କ କଥା କହିବା କୌଣସି ଉଭୟ ଯାଙ୍କ ଉଭୟ କୌଣସି ପ୍ରକାର ଗଣମାଧ୍ୟମକୁ ପ୍ରତିକ୍ରିୟା ଦେଇନାହାନ୍ତି ତେଣୁ ଉଭୟଙ୍କ ମଧ୍ୟରେ କ'ଣ ସମ୍ବଦ ଥିଲା ଜଣାପଡ଼ିନାହିଁ ଅନ୍ୟପକ୍ଷରେ ଦେଖନ୍ତୁ ଯେଉଁଭଳି ଭାବେ ଗୋଟିଏ ସ୍ଥାନକୁ ଯାଇ ମଦ୍ୟପାନ କରିବା ତା' ସହିତ କିଶନ ଅଗ୍ରୱାଲ ଡାକିବା ଡାକିବା କ୍ଷଣି ଯୁବ ଯୁବତୀ ଜଣକ ତାଙ୍କ ଘରକୁ ଯାଇଥିଲେ ନିହାତି ଭାବେ ଏଇଥିରୁ ଜଣାପଡ଼ୁଛି ଉଭୟଙ୍କ ମଧ୍ୟରେ କୌଣସି ନା କୌଣସି ସମ୍ବଦ ଥାଇପାରେ ବୋଲି ଏକ ପ୍ରକାର ପୂର୍ବାନୁମାନ କରାଯାଉଛି ଅନ୍ୟପକ୍ଷରେ ଦେଖନ୍ତୁ ଆପଣ କିଛି ସମୟ ପୂର୍ବରୁ ଯଦି ঘটনা কথা কৈছিলে ৰাজধানী আৰু ৰাজ ক্ৰাইম বঢ়িব লাগিছে নিহতভাৱে আপুনি দেখি থাকে কিছুদিন তলে ৰাজধানীৰ গোটেই চন্দ্ৰশেখৰপুৰ থান গোটেই ঘটনা ঘটিছিল আৰু জনে যুৱক উভয় তাৰ পত্নী আৰু তাী হত্যা কৰিলে হত্যা কৰি লুচাই ৰখি আমি অভিযোগ আছিল ইয়াৰপৰা তুমি গিৰফ কৰা সেইভাৱে

ଯାହା ସୂଚନା ରହିଛି ଭୁବନେଶ୍ୱର ଡିସିପି ଏଇ ଯେଉଁ ସାମ୍ବାଦିକ ସମ୍ମିଳନୀ କରିବେ ଏ ସମ୍ପର୍କରେ ଅଧିକ ତଥ୍ୟ ମିଳିପାରେ ତା ସହିତ ଏଇ ଘଟଣାରେ ଏଇ ଯେଉଁ ଯୁବକ ଜଣଙ୍କ ସହିତ ତାଙ୍କର କ'ଣ ସମ୍ବନ୍ଧ ରହିଛି ଏବଂ ଆମ ପାଖରେ ଯାହା ସୂଚନା ରହିଛି ଯୁବକ ଜଣକ ସେ ପାହାଡ଼ ଅଞ୍ଚଳରେ କୌଣସି ସ୍ଥାନରେ ରହିଥିବାର ରହୁଛନ୍ତି ବୋଲି ଆମ ପାଖରେ ସୂଚନା ମିଳିଛି ତା' ସହିତ ଯୁବତୀ ଜଣଙ୍କର ବର୍ତ୍ତମାନ ସୁଦ୍ଧା ପରିଚୟ ମିଳିନାହିଁ କିନ୍ତୁ ଯେତେବେଳେ ସାମ୍ବାଦିକ ସମ୍ମିଳନୀ କରାଯିବ ଏଇ ଘଟଣାରେ ଅଧିକରୁ ଅଧିକ ତଥ୍ୟ ଆସିବ ବୋଲି ଆମେ ଆମେ ପୂର୍ବାନୁମାନ କରୁଛୁ ଶକ୍ତି ସାହି तो जो भाव सुशांत सूचना दे दुईटा समय सांबादिकम कमरेट पुलिस पक्षर एवं से बले ही स्पष्ट चित्र सामना को आसी सातमान पर्यंत तो ना युवती ना युवक तो तो जे अभियुक्त कहीं भी गणमाध्यम सामना रे मुह खोली ना तो रहस्य उन्मोचन करमिशनरेट पुलिस जे प्रकृतर से कौन संपर्क युवक জনক অভিযুক্তর ঘরক যাইলে এবং একাঠি সে বার কু যাই এবং বারে মদ্যপান করে কথা কুযতী যুবকর আগর রিলেশন লা কিছু এবং এভি অভিযোগ কাইকে আসিলা তাঁকু জবরদস্ত নিয়ে যাই বড়পূর্বক নিজ ঘরক যুবক জনক না युवती निज इच्छा जाकर घर कोई दुष्कर्म कर सब प्रश्नर उत्तर मिल पार जब युवती जोबले कमिशन पुलिस ए संपर्क खुलासा कर आज दुईटा बेल कमिशन पुलिस पक्ष भुवनेश्वर डीसीपी ए प्रसंगे सांबाद सम्मिलनी करेंगे पूरा घटना संपर्क करे, खुलासा करें बोली आशा कराऊ তো সময় হয়ে যাই এ প্রসঙ্গ সহ কেউট রাখবা নমস্কার